ชัดเจนแล้ว แม่ปานดำ คำคูณ เข้าไปซบที่วงเสียงสะกิดใจ ครั้งแรกที่ขึ้นเวที จัดหนักจัดเต็ม โอ้โห กลายเป็นแม่พญาเสียงหวานทันทีทันใด สบายดี เอฟซี แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ท่านผู้ชม จะพาทุกคนไปติดตามเนาะ การใช้ชีวิต การเดินทาง การแยกย้ายกันระหว่างศิลปินวงเสียงวิหค และกะทางวงใหม่ที่เพิ่นไปสังกัดอยู่ มื้อวานนี้ทางบอสนก พงศกร หาก็จะเฮ็ดคลิป หาก็จะออกมาเคลื่อนไหว อวยพรให้ศิลปินทั้งสี่คนที่ลงจากเสียงวิหคไป บ่ว่าจะไปอยู่ไสกะ ขอให้ อันน่า เขาเอิ้นว่า ขอให้เอฟซี แฟนคลับของเสียงวิหคนั่นน่ะ ติดตามให้กำลังใจเขาเจ้าแน่เด้อ ว่าซั่นเด้เนาะ เพราะว่าทุกคนลาลงแบบถืกตามฮีตถืกตามคอง ตอนมาแนวใดก็พากันลาลงแนวนั้น จึงเฮ็ดให้บอสนก พงศกร และเอฟซี แฟนคลับของเสียงวิหค ปลาบปลื้มน้อมส่งทั้งสี่คนนี้ไปสู่ชีวิตใหม่ ไปสู่วงใหม่ๆ ไปสู่ภารกิจใหม่ๆ และหนึ่งในนั้นล่าสุดนี่มีการเคลื่อนไหวแล้ว เมื่อ 10 ชั่วโมงที่ผ่านมานี่ พวกเจ้าฮู้บ่เนาะ น่าจะเป็นครูของน้องอาอาย เป็นย่าของน้องอาอายคนหนึ่งโลดแหละเนาะท่านผู้ชม ก็คือแม่ปานดำ คำคูณ ซึ่งเพิ่นไปโผล่ที่วงเสียงสะกิดใจ ขึ้นเวทีเป็นครั้งแรก ใส่ชุดสวยสดงดงาม มีคนจูงแขนลงเวทีแบบเปิดตัวอย่างเป็นทางการ ท่านผู้ชมเอ้ย ถือว่าเปิดตัวอย่างเป็นทางการ เบิ่งแล้วก็คือว่าคักเนาะท่านผู้ชม ก็คือว่าแหละ ถ้าเป็นศิลปินหมอลำรุ่นอายุสูงๆ แน่ อยู่วงนี้ปี 2 ปี แล้วก็สิอยู่วงนั้น 2-3 ปี หน้าที่ของเขาก็คืออยู่แล้วก็ฝึกฝนหล่อหลอมให้รุ่นลูกรุ่นเต้า พอมีผู้สืบทอด พอมีคนงำฮอดงำเถิง เวลาไป เวลาตนเองถึงแก่อายุสังขารไป ก็ยังสิมีคนบอกว่า อันนี้เคยเป็นผู้สอนได้ อันนี้เคยเป็นอาจารย์หนูได้ จังซี่นะท่านผู้ชมเนาะ ซึ่งมาในชุดสีขาว งามสวยออร่าจับกับเวทีใหม่ทุกคนเอ้ย ถือว่าบ่ธรรมดาเด้แม่ปานดำ คำคูณ ข้อยเบิ่งลาวตั้งแต่ตอนอยู่เสียงอีสานแม่นบ่ ตอนสมัยนั้นน่ะ สมัยนั้นลาวยังเป็นสาวน้อยอยู่ แล้วข้อยก็บ่คิดบ่ฝันว่าเป็นคนเดียวกัน แต่ข้อยไปเบิ่งข้อมูลแล้วเป็นคนเดียวกัน ลาวยังยืนหยัดอยู่บนเวทีหมอลำได้มาถึงทุกมื้อนี้ ก็ถือว่าฝีไม้ลายมือของลาวบ่เฮ็ดให้ผิดหวังอีหลี ผู้ใดได้ไปอยู่นำนี่ก็ถือว่าเบาแฮงไปหลายเติบเนาะ บ่เว้าหลายยายห่าง ท่านผู้ชม อยากให้ทุกคนไปชมคลิปวินาที แม่ปานดำ คำคูณ ไปยืนอยู่บนเวทีเสียงสะกิดใจครั้งแรกว่าจะเป็นแนวใด ไปชมพร้อมๆ กันเลย ปานดำ คำคูณ สวัสดีค่ะ และจังว่าเปิดผ้ากาง และจังว่าเปิดผ้ากาง เห็นตาฟังวังตามมอง และอ้ายนัดรอยามแลง น้องย่างวนทุรนเอา และสร้างบ่สมคำเว้าแท้นอชายผู้รูปหล่อ วังสามหมอสองเฮาเคยอาบน้ำ อ้อยยามค่ำแม่นบ่มี เคยถูหลังให้พี่ เคยถูหลังให้พี่ สบู่เหมือนมันจมหาย สองเฮายังเดินงมหา อยู่บ่อนวางเอ่ย สามหมอพุ้น หรือพ่อคุณโดนแค่กินแล้วบ่เงียบมิดมี เอิ้นหาพี่จนตะวันค่ำคอย บ่ลอยขึ้น ผู้ให้เห็นเด็กคนงาม โอ้ย น้อชาย บ่ทุกคน ก็ต้องแสดงความยินดีกับการเริ่มต้นใหม่ท่านผู้ชม แล้วก็ขอให้แม่เดินทางอยู่ในบนเส้นทางนี้ อยู่กับวงใหม่เสียงสะกิดใจ ได้ตลอดฮอดฝั่ง แล้วก็ช่วยเขาเจ้าสร้างผลงานยิ่งๆขึ้น คือกันกับตอนเจ้าสร้างผลงานอยู่กับเสียงวิหคเนาะ อยู่ในเสียงวิหคนี่ต้องยอมรับ ระดับแถวหน้า ระดับหัวกะทิของวงเสียงวิหคก็ปราศจากบ่ได้ ปฏิเสธบ่ได้ ก็คือหนึ่งในนั้นก็คือแม่ปานดำ คำคูณ ตามที่ข้อยจับตาเบิ่งตามองคนที่เนาะ ค้ำอยู่เสียงวิหคก็จะมีบอสนก บอสนุ อ๊ะอาย นางเอกแพรวเนาะ คันผู้หลักผู้ใหญ่ก็สิเป็นแม่ปานดำ คำคูณ แล้วก็สิมีแม่ตุ๊ตู่ ประกายดาว อันนี้ก็เกือบว่าส่ำเป็นครูเนาะ ที่อยู่เสียงวิหคมาระยะเวลา 2 ปีเนี่ย ส่ำเป็นครูใด ลูกๆเต้าๆหลายคนนี่ต้องได้มาเฮียนมาฮ่ำฮู้นำน่ะ แม่ปานดำ คำคูณนี่ก็หลายคน หนึ่งในนั้นก็คือน้องอ๊ะอาย ซึ่งก่อนน้องอ๊ะอายจะขึ้นลำบนเวทีได้เต็มปากเต็มคำน่ะ ข้อยจำได้ว่านี่แม่ปานดำ คำคูณกับแม่ตุ๊ตู่ ประกายดาว เป็นคนบอกเป็นคนสอน แม้กระทั่งช่วงพักผ่อน แม้กระทั่งวันพักแฮม ก็จะเห็นแม่ปานดำ คำคูณร่วมกันกับแม่ตุ๊ตู่ ประกายดาว สอนอ๊ะอายให้ฮ้องให้ลำใดทุกคน กว่าจะมีอ๊ะอายทุกวันนี้น่ะ ก็ปฏิเสธบ่ได้ว่าเพิ่นมีส่วนร่วม เพราะฉะนั้นเพิ่นเป็นคนที่มีคุณภาพ เป็นระดับครูอาจารย์ได้แล้ว ในเมื่อไปอยู่กับวงเสียงสะกิดใจแม่นบ่ล่ะ ข้อยก็คิดว่ามันน่าจะไปสร้างคุณงามผลประโยชน์ คุณงามความดีให้กับเสียงสะกิดใจบ่หลายก็น้อย เพราะคุณภาพคับแก้วอีหลี คนที่มีชื่อว่าปานดำ คำคูณ ตั้งแต่ข้อยอายุ 6-7 ปี ข้อยก็เบิ่งเสียงอีสาน ข้อยก็เห็นลาวแหละ ตอนนั้นลาวลำคู่กันกับพ่อแหลม ตอนนั้นเนาะ เป็นขากัดกับพ่อแหลมเนี่ยเนาะ คู่กัดกันกับพ่อแหลม ก็บ่คิดบ่ฝันว่าเพิ่นยังจะเดินบนเส้นทางนี้อยู่เคียงคู่กับพ่อแหลม แม่นกก็สู้ยังบ่ถอย ท่านผู้ชม FC แฟนคลับเนาะ เอ้า อันนี้ก็เอามาฝากเอามาต้อนกันแบบนี้แหละ อ๊ะอายก็คงจะดีใจแล้วแหละ เห็นแม่เพิ่นไปขึ้นบนเวที ถึงแม้นว่าเพิ่นจะเสียใจที่บ่สามารถคว้าดึงรั้งเอาไว้เนาะ แต่ว่าเห็นแม่ไปเฉิดฉายแบบนี้ ข้อยเชื่อว่าอ๊ะอายก็คงจะดีอกดีใจ คงจะบ่ดึงกันไว้ ท่านผู้ชม ปล่อยให้แม่ไปเฉิดฉาย อาจจะมีโอกาสเด่นดังกว่าอยู่หม่องเก่านี่ก็เป็นไปได้ อนาคตมันบ่แน่ ท่านผู้ชม FC แฟนคลับ เอ้า สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน แฟน FC แฟนคลับหมอลำเสียงวิหค FC ของน้องอ๊ะอาย พัดผ่านเข้ามาเห็นก็ได้ ขอให้กดไลค์กดแชร์ โดยเฉพาะ FC แฟนคลับของวงเสียงสะกิดใจ เสียงสะกิดใจเห็นแล้วก็ฝากกดไลค์กดแชร์กดติดตามแน่ บางทีข้อยก็อาจจะไปติดตามศิลปินอยู่เสียงสะกิดใจก็เป็นไปได้ คันถ้าหากว่า FC แฟนคลับให้ความสนใจหลาย สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเนาะ สบายดี